คติธรรมอีสานมื้อนี้อาตมาสิเสนอคำว่า คันสิเที่ยวทางเวิ้ง ให้หาฮ่มมาบังหัว คันสิเที่ยวทางไกล ให้ไถ่ถงเตรียมพร้อม เพิ่นว่า ผญาอีสานนี่เพิ่นเปรียบเทียบ ความหมายก็คือ เวลาเฮาสิไปไสก็ซ่าง ให้เฮาฮู้จักเตรียมพร้อม ในสิ่งที่เฮากำลังสิไป ยกตัวอย่างผู้บางคนไปไฮ่ไปนาแม่นบ่ล่ะ ย่างผ่าแดดฮ้อนๆ จั่งซี้ เฮาควรสิเอาหยังไป เฮาก็ต้องเอาคันยู คันยูไปกางกันแดด ถ้าคิดสิไปไฮ่ไปนา ไปหาป้านคันแท เฮาสิเอาหยังไป เอาทัพพีติ ทัพพีก็ใช้บ่ได้ เฮาต้องเอาบักจกไปนำ หรือว่าสิเป็นอาหารน้ำดื่ม จั่งซี้ก็อย่าขาด ถ้าเจ้าไปไฮ่ไปนาไปแต่โต ยามเจ้าอยากกินข้าวกินน้ำ เจ้าก็ต้องย่างคืนเมือบ้าน เฮ็ดให้เสียเวลา อันนี้ก็คือความหมายของมัน อีกนัยยะหนึ่งก็คือเดินทางไกล ให้ไถ่ถงเตรียมพร้อม ความหมายนี้ก็คือ เฮาเดินทางมาไกลแล้ว อายุเฮาหลายแล้ว เฮาสร้างบุญสร้างทานกันหรือยัง ความหมายเนาะ เฮาสร้างบุญแล้วไป ผู้บางคนก็ว่า โอ้ย กูบ่คันได้เฒ่า กูบ่คันสร้างง่ายดอก ดีบ่ดีตายก่อนเฒ่า บ่ได้สร้างซ้ำ เพิ่นก็จั่งว่าให้เฮาฮู้จักเตรียมเสบียงบุญ ทำบุญสุนทาน อย่าขาด ก็อยากฝากไว้ให้คิด ขอเจริญพร